โบกมือลาอภิมหาเศรษฐีประเทศเยอรมัน ให้เงินเดือนใช้เดือนละ 200,000 ให้อยู่เพนท์เฮาส์ราคา 300 กว่าล้าน แต่บ่ไหวละจ้า อยู่บ่ได้แล้ว พี่ลี่ได้ผ่านไปเห็นเรื่องราวอันนี้ของน้องโรซี่ ยุวดีนะคะ ซึ่งน้องลาวก็เป็นคนไทยอาศัยอยู่ประเทศเยอรมัน น้องลาวได้คบอภิมหาเศรษฐีคนเยอรมันอายุ 63 ปี ให้กินหรูอยู่ดีพี่น้อง ให้เงินเดือนน้องใช้เดือนละ 200,000 ที่อยู่น่ะ อุ้ย หลังใหญ่คักพี่น้อง แต่ว่าน้องบอกว่าเวลาอยู่กันกับแฟนฝรั่งคนนี้ แฟนฝรั่งสิกดขี่น้องตลอด แล้วที่น้องลาวเสียใจอันหนึ่งพี่น้อง แฟนฝรั่งของลาวน่ะ บินมาประเทศไทย มาเฮ็ดธุระอยู่กรุงเทพฯ แล้วก็เพิ่นน่ะก็เอาล่ามแปลภาษามานำ แฟนฝรั่งคนนี้ซื้อตั๋วเครื่องบินชั้นบิสิเนสคลาสให้เจ้าของกับคนแปลภาษา แต่ว่าโตของน้องน่ะ มีธุระสิไปต่อวีซ่าที่ประเทศเยอรมัน แฟนฝรั่งซื้อตั๋วเครื่องบินชั้นประหยัดให้ พี่น้องลาวก็สิมีความเครียดแล้วก็ความกดดันสะสมจั่งซี้ล่ะจ้า ลาวก็เลยทนบ่ไหวก็เลยบอกเลิกฝรั่งประเทศเยอรมันคนนี้เรียบร้อยจ้า จากเรื่องราวอันนี้เนาะพี่น้อง ก็เฮ็ดให้เฮาฮู้ว่า การที่มีผัวฝรั่งรวยบ่ได้ตอบโจทย์ชีวิตของเฮาเสมอไป เพราะว่าคนรวยน่ะพี่น้อง มันก็สิมักมีอีโก้สูง คนเฮาเวลามีเงินเนาะ มันก็สิรู้สึกว่า อุ๊ย กูเก่ง กูแน่ ฝรั่งรวยเขามักสิใช้เงินซื้อความสุขพี่น้อง เวลาฝรั่งเอาเงินให้เฮาใช้ เขาก็คิดว่า ฉันน่ะเอาเงินให้เธอแล้ว เธอก็ต้องดูแลปรนนิบัติฉัน บางเทื่อเนาะพี่น้อง การที่เฮาสิหาผัวฝรั่งเนี่ย ก็บ่จำเป็นต้องหาคนรวยเสมอไปจ้า เอาคนที่เขาคอยซัพพอร์ตเฮา ที่สำคัญน่ะ เขาฮักเฮา แล้วก็ปล่อยให้เฮาเป็นโตของเฮา บ่ได้มาแบบควบคุมบังคับเฮา อันนี้ก็ดีมากๆละจ้า